아 여러분 왕뚜꺼비 왕뚜꺼비 왕뚜꺼비입니다. 오늘 비가 왔거든요. 얘는 독이 있어서 만지면 안 돼요. 왕뚜꺼비 참 순한 애입니다. 순한 애 어디 벌레 잡아먹으러 가는건 같은데 엄청 큽니다. 왕뚜꺼비 느려 느려 목이 많네. 목이 목이 엄청난데 왕뚜꺼비 얘는 만지면 독이 있어서 만지면 안 됩니다. 왕뚜꺼비 저희집 집 지킴입니다. 엄청 큽니다. 황소개구리만 합니다. 진짜 반갑네. 작년에 보고 올해 처음 봅니다. 왕뚜꺼비 왕뚜꺼비 얼굴 좀 보여줘 얼굴 한번 보자 왕뚜꺼비 멋집니다. 왕뚜꺼비 얘들은 희한하게 비가 오고 나오면 저녁에 나옵니다. 벌레들을 잡아먹으러 나오는데 엄청나게 큽니다. 제 손가락이 여기 보면 이만합니다. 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 뒤로 가면 더 작아 보이네요. 아 이 정도만 합니다. 두꺼워 봐. 두꺼워 봐. 반갑다. 오랜만에 봐서 두꺼워 봐. 두꺼비는 이렇게 보면 온손합니다. 온손해요. 온손해. 두꺼워. 두꺼워. 반가 반가. 두꺼워. 두꺼워. 반가 봐요. 얘가 촬영한다고 너무 밝아서 좀 멍합니다. 두꺼워. 반가워요. 반가워요. 안녕히 계세요 안녕히 계세요